마늘 넣는 거 맞아? 확실해? 이거 이렇게 하는 거 맞나요? 맞아. 그쵸 그쵸? 아, 재밌지? 아니 그게 아니라 이거 넣어서 맞아 나와야겠다. 너 라무는. 라면에 아 멕시코. 거기 메뉴가 안 나네. 아 네. 저 콜라야. 오렌지. 나도 오렌지. alright. 오렌지색의 콜라. 감사합니다. 형. 정말 때 내놔. 아. 이것 봐요 여러분. 이거 한 입만. 이거 중에서 내가 가위 놓고. 콜라도 주셨어요. 이렇게 예쁜 병에다 담아주셨어요. 가위 못 맞춰. 됐어. 완벽해. 진짜 맛있어. 감사합니다. 짠하려고. 권학수 수고하셨습니다. 고맙습니다. 수고하셨습니다. 권학수 파이팅. 수고했어요. 콜라가 진짜 너무 차가워. 아 근데 진짜 뜨겁네. 이거 어떻게 저거? 이거 없어. 안 뜨거워요? 안 뜨거워요. 이거 맛있다. 이거 맛있어. 향 것도 많이 나. 맛있어. 그러니까 그 기본 맛이 아니라 그냥 매운데 뭔가. 아 그러네. 그냥 매운 게 아니야. 그러니까 이건 그냥 일본 라면에 같은 느낌인데. 이거는 약간 따라하니까. 그러네. 뭐가 맛있겠지. 계란밥도 있어요. 계란밥. 이게 그렇게 안 맵지, 진주야. 뭐? 안 매워. 들어봐. 나 어제 다 못 먹어. 근데 왜 시켰어? 먹고 바꾸려고. 다 뺏어 먹으니까. 누가 뺏어 먹었어? 형님이요. 저요? 네. 도와줬는데 이렇게 돌아온다고? 도와주는데. 잘 빼신다면서요, 아저씨. 바지 안 만들어가지고. 네? 잘 빼고 있어. 어제였잖아요. 오늘 빼고 있어. 아 형 전혀 안 먹기로 했잖아. 아, 맞아. 살 빼고 내가. 있어. 너 이게 저녁 같았는데? 그건 뭐야? 어? 밥이지. 야식이잖아. 그래 야식도 밥이잖아. 이거 밥 아니야, 라면이야. 괜찮지? 이게 간장 진짜 잘 섞었어. 적절해. 적절. 시원하면 한입 먹어봐. 아직도 꼬매 근데. 내거 한번 먹어보자. 아직도 꼬매. 음식 봐도 꼬매. 아 이런 맛이었구나. 이게 정성이야. 내가 봤을 때. 야, 반숙이야? 이건 반숙이야. 와. 와, 한국야가 한국야. 먹어볼게. 형 아까 마늘 넣어야지 빨리. 마늘 넣었어. 아까 넣었어. 그냥 안 넣었잖아. 빨리 넣어. 넣었어. 근데 빨리 마늘 넣어줘. 끝나게 빨리. 마늘 다 넣었어. 이거 2개 넣었겠어. 넣어야 돼. 솔직히 이거. 낭비야. 마늘 낭비야. 넣었다니까. 아, 나 넣었다니까. 도쿠타치와 와나스테. 똑같지. 도쿠타치와 맞지? 토모다치와 도쿠타치와 먹어야죠. 어휴. 이렇게 딴지를 걸고 싶냐? 보너스 아니면 들어온 다음에 노래시면 홍보하고 오기? 오케이. 아까 그분 별 바빠지시 우리 다 먹고 별 바빠지시 한마디 해야 돼. 와카리 마센터는 모릅니까? 이거지. 아시니까라고 물어봐야 돼. 다 먹어. 와카리마스카? 와카리 마스까? 와카리까? 멘트 정리해줘. 아리까리 데스까? 아리까리 데스. 도쿠다치와 한국의 아이돌 데스. 도쿠타치와 한국의 아이돌인데 그럼 이제 응? 뮤직다. 헐. 진짜 없어. 저희 가위바위보 진 사람 여쭤보려고 그러는데 제가 아침에 진짜 여쭤보려고 진짜요? 헐 대박. 야 메이크업 연습할 뻔했다. 이쑤시개에서 무슨 맛이 나는데? 에이 설마. 민트 맛 나 민트 맛. 색깔 바뀌어. 색깔이 변해. 아 원래 초록색이야. 아 그래? 진짜 신기해. 원래 초록색인데 너 다 빼놓고 색깔이 바뀌어. 갈까요? 다 먹었어요? 아이. 잘 먹었습니다. 너무 맛있어.